หลายคนตั้งข้อสงสัย อุ๋งอิ๋งเป็นใคร คลิปนี้มีคำตอบ รู้แล้วว่าอุ๋งอิ๋งเป็นใคร ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตแชนแนล สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มื้อนี้เป็นมื้อหยุด มื้อพัก มื้อเซา เว้าง่ายๆ เป็นมื้อเดินทางของทีมงานสาวน้อยเพชรบ้านแพง มื้ออื่นพบพ้อหล่าน้อยอุ๋งอิ๋ง ทีมงานสาวน้อยเพชรบ้านแพง ที่อำเภอห้วยผึ้ง จังหวัดกาฬสินธุ์ อย่าลืมไปให้กำลังใจ แรงเชียร์ แรงใจหล่าน้อยอุ๋งอิ๋งกันหลายๆ เด้อครับเด้อ หันมาเว้าฮอดจอดถึงครับ เรื่องราวของหล่าน้อยอุ๋งอิ๋งที่หลากหลายคนตั้งข้อสงสัย ตั้งแต่พู้น ตั้งแต่พ่อใหญ่ยุทธพู้นละ จั่งใดจั่งตั้งข้อสงสัยถึงหล่าน้อยอุ๋งอิ๋ง อุ๋งอิ๋งเป็นใคร พ่อยุทธได้ตั้งคำถามเด้ มันหยังคนถึงฮักมากมาย ไทยศรีเกตแชนแนลก็สงสัยเช่นเดียวกัน บางคนไปคอมเมนต์อุ๋งอิ๋งเป็นแม่ฮันนี่บ่ หรือเป็นเจ้านางน้อยบ่ หลายคนจะตีประเด็นไปทางพู้นครับ เพราะหยังครับ บางสิ่งบางอย่าง ก็เฮ็ดให้คนอดคิดไปบ่ได้ว่าหล่าน้อยอุ๋งอิ๋งเป็นไผ จะเป็นแม่ฮันนี่ หรือจะเป็นเจ้านางน้อยแห่งเมืองขุขันธ์ ทั้งหมดทั้งมวลครับ นำมาคิด นำมาติตรอง นำมาวิเคราะห์ จากคำเว้าคำจา จากการติดตามมาตลอดระยะเวลา 3 ปีกว่ามานี่นี่ สรุปว่าอุ๋งอิ๋งเป็นไผ แม่นหยังครับ แม่นหยังจั่งมีคนเอาเงินเอาคำ โอนเงินโอนคำให้มากมายขนาดนี้ นี่แค่ 72 ตัวเดียวเด้ครับนี่ 72 ติดต่อกัน 2-3 มื้อ มีแต่คนโอนมาลัยมาให้ ไปหน้าเวที เงินเต็มตะกร้า เงินเต็มตะกร้า กะต่า บ่ทันฮอดขึ้นทำการแสดง เบิ่งพี่น้อง นี่ล่ะคำถามว่าอุ๋งอิ๋งเป็นใคร ทำไมถึงมีเสน่ห์ โดนอกโดนใจแฟนคลับ FC มากมายหลายผู้หลายคน อยากจะมาจับ อยากจะมาบาย บ่ได้เอาเงินให้หล่าน้อยอุ๋งอิ๋งเครียดด้วยซ้ำ หลายคนมาฮ้องห่มฮ้องไห้ หลายคนมาเว้าถึงอิทธิปาฏิหาริย์ที่มันเกิดขึ้นกับตนกับโต โยงมาเกี่ยวข้องกับหล่าน้อยอุ๋งอิ๋ง แม้แต่อยู่สหรัฐอเมริกา ยังต้องใช้คาถาอุ๋งอิ๋ง อุ๋งอิ๋ง จะเป็นเจ้านางน้อยหรือไม่ จะเป็นแม่ฮันนี่หรือไม่ เอาปัจจุบันเป็นเหตุครับ อดีตที่ผ่านมาเฮาบ่ต้องเว้าฮอดจอดถึง เอาปัจจุบัน ปัจจุบันอุ๋งอิ๋ง นั่นก็คือตัวตนของอุ๋งอิ๋งเอง รัตนาพร เพชรบ้านแพง เป็นเด็กน้อยผู้หนึ่งที่มีความกตัญญู มีความมุ่งมั่น มีความมุมานะ มีจิตใจที่อ่อนโยน สิ่งเหล่านี้ล่ะครับ มันจั่งทำให้หล่าน้อยอุ๋งอิ๋งมีเสน่ห์ เฮ็ดให้คนรัก เฮ็ดให้คนหลง เฮ็ดให้คนฮักคนหอม ด้วยอุปนิสัยใจคอของหล่าน้อยอุ๋งอิ๋งเอง เป็นคนที่มีความเมตตา แม้แต่แม่น้อยเองก็ยังได้ออกปากเว้า ว่าแม่นหยังหล้าน้อยอุ๋งอิ๋งจั่งบ่ถือเงิน แล้วก็บ่เอาเงินให้หล้าน้อยอุ๋งอิ๋งหลาย ในการที่สิใช้สิสอยในแต่ละครั้งแต่ละเทื่อ ถ้าบ่จำเป็นอีหลี ส่วนหนึ่งครับ หล้าน้อยอุ๋งอิ๋งมีเงินเท่าใด เอาให้คนอื่นเบิด หลายผู้หลายคน ถ้าไปตลาดนัดจั่งซี้ เห็นคนน่าสงสาร เห็นคนไร้ที่เพิ่ง เห็นผู้เฒ่า หล้าน้อยอุ๋งอิ๋งสิเอาเงินให้ โดยบ่ได้นับซะด้วยซ้ำ จกออกมาเท่าใดให้เขาเท่านั้น ว่าซั่น ด้วยความใจดี มีเมตตาธรรมของหล้าน้อยอุ๋งอิ๋งตั้งแต่ใดแต่ใดมาแล้ว นั่นล่ะครับ อุ๋งอิ๋ง ก็คืออุ๋งอิ๋ง รัตนพร เพชรบ้านแพง บ่เป็นไผไปได้ ณ ปัจจุบัน แต่อดีตบ่ทราบครับ อดีตบ่อาจสิฮู้ว่าหล้าน้อยอุ๋งอิ๋งเกิดมาเป็นไผแน่ แต่ปัจจุบันนี่หล้าน้อยอุ๋งอิ๋งก็คือหล้าน้อยอุ๋งอิ๋ง เป็นเด็กน้อยที่มีจิตใจที่อ่อนโยน มีจิตใจที่เมตตาต่อผู้อื่น มีความอ่อนน้อมถ่อมตนต่อผู้หลักผู้ใหญ่ สิ่งเหล่านี้ครับ เป็นเสน่ห์ ศิลปินหลายคนยังบ่ทันมีเสน่ห์ส่ำนี้ เพราะหยังครับ ความมีเสน่ห์ของหล้าน้อยอุ๋งอิ๋ง เกิดขึ้นจากโตจากตนหล้าน้อยอุ๋งอิ๋งเอง ที่เฮ็ดที่ทำตั้งแต่เล็กแต่น้อย จน ณ ปัจจุบันยังเฮ็ดอยู่ นั่นก็คือการให้ ดังคำภาษาบาลีที่ว่า ทัทะมาโน ปิโย โหติ ผู้ให้ จึงเป็นที่รัก ย่อมเป็นที่รัก ยิ่งให้มาก ยิ่งเป็นที่รักมาก มือผู้ให้สูงกว่ามือผู้รับ เป็นที่น่ายกย่อง เป็นที่น่าสรรเสริญเป็นอย่างยิ่ง นี่คือความเป็นอุ๋งอิ๋ง สรุปได้ง่ายๆ ครับ อุ๋งอิ๋งก็คืออุ๋งอิ๋ง บ่เป็นไผอื่นไปได้ ขอบคุณพี่น้องป้องปายครับ มิตรหมอแคน แฟนหมอลำที่เข้ามาเบิ่งมาแยง คลิปนี้ฝากไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า อยู่ดีมีแฮงสู่คู่สู่คนนะครับเด้อ สบายดีครับผม